సో హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు అనదర్ వీడియో. సో ఇది రైల్ ఫ్యానింగ్ వీడియో ఫ్రెండ్స్, అంటే ట్రైన్ స్పాటింగ్. ఈ ఛానల్లో ఇది సెకండ్ ట్రైన్ స్పాట్ వీడియో. సో మొన్నే కాచిగూడ యలహంక ఎక్స్ప్రెస్ ట్రైన్ స్పాట్ చేస్తున్నాను, ఆ వీడియో ఆల్రెడీ ఛానల్లో చూడండి ఫ్రెండ్స్. ఇది సెకండ్ రైల్ స్పాటింగ్ వీడియో. సో ఇప్పుడు నేను ప్రజెంట్ పెనుకొండ రైల్వే స్టేషన్లో వచ్చినాను ఫ్రెండ్స్. సో ఒక ట్రైన్ స్పాట్ చేసేక వస్తున్నాను. సో బెంగళూరు ధర్మవరం మెమో. ఈ ట్రైన్ డైలీ 11కి వస్తుంది, 11:30 అట్లా వస్తుంది. టైం ఇప్పుడు 11:20 అయిపోయింది, ఒక 20 minutes డిలే ఉంది ట్రైన్. ఆ ట్రైన్ స్పాట్ చేసేకి వచ్చినాను. సో వీడియో మొత్తం చూడండి, ఆ ట్రైన్ గురించి మొత్తం మీకు చెప్తాను. సో అరైవల్, డిపార్చరు, డీటెయిల్స్ మొత్తం చెప్తాను అనమాట. సో వీడియో మొత్తం చూడండి ఫ్రెండ్స్. బెంగళూరు సిటీ జంక్షన్ ఎర్మావరం జంక్షన్ డెమో మరికొద్ది సేపట్లో ఒకటి ప్లాట్ఫామ్ నందు వచ్చుచున్నది. यात्रियों ध्यान दें, बेंगलुरु सिटी जंक्शन से आने वाली एर्मावरम जंक्शन को जाने वाली 0659 बेंगलुरु सिटी जंक्शन एर्मावरम जंक्शन डेमो कुछ ही समय में प्लेटफॉर्म क्रमांक 1 पर आ रही है. May I have your attention please? 0659 बेंगलुरु सिटी जंक्शन एर्मावरम जंक्शन डेमो is arriving shortly on platform number 1. సో ఫ్రెండ్స్ ఫైనల్లీ చూడొచ్చు, 11:39 అయిపోయింది టైము. సో 11:19కి రావాలి, 20 minutes డిలే. ఇప్పుడు అనౌన్స్మెంట్ చేస్తున్నారు. సో ఫైనల్లీ చూడొచ్చు ఫ్రెండ్స్, 11:45కి బెంగళూరు ధర్మవరం మేము ప్లాట్ఫామ్ 1 పైన వస్తుంది. 11:18కి రావాలి, ఒక 25 minutes డిలే ఉంది. సో మెమో ట్రైన్ ఇది, ఒక 2-3 మెమో కలిసి వస్తుంది అనమాట. ఎంత పెద్దగా ఉంటుందో చూడండి మీరే. సో సేమ్ ఎక్స్ప్రెస్ ట్రైన్ లాగా ఉంటుంది. సో మొత్తం ట్రైన్ మొత్తం ఖాళీ ఉంటుంది. సో చూడొచ్చు అక్కడి నుండి. సో ఇక్కడ ప్యాంటోగ్రాఫ్ ఉంది కదా, ఇక్కడ వరకు ఒక మెమో. సో ఇక్కడ నుండి మళ్ళీ ఇంకో సెకండ్ మెమో ఇది. టోటల్ ఒక 2-3 ట్రైన్స్ కలిసి ఉంటాయి ఫ్రెండ్స్ ఇవి. సో ఫైనలీ 1 minute హాల్ తర్వాత ట్రైన్ 11:49కి బయలుదేరింది. 11:19కి డిపార్చర్ టైము, 1/2 hour డిలే. చూడొచ్చు ఫ్రెండ్స్, ట్రైన్ మొత్తం ఖాళీ ఉంటుంది. సో ఇక్కడ నుండి ఇది థర్డ్. సో మొత్తం 3 ట్రైన్స్ కలిపి ఉంటాయి చూడండి. ఒక ఎక్స్ప్రెస్ ట్రైన్ ఎన్ని అయితే కోచెస్ ఉంటాయో అన్ని ఉంటాయి దీంట్లో. సో మళ్ళీ రివర్స్ డైరెక్షన్లో వస్తుంది. 12:45కి ధర్మవరం పోతుంది, మళ్ళీ 1/2 hour తర్వాత 1:15కి ధర్మవరం నుండి బయలుదేరుతుంది. సో ఫ్రెండ్స్ ట్రైన్ అయితే డిపార్ట్ అయిపోయింది చూస్తున్నారు కదా. సో టైం 11:50కి డిపార్ట్ అయింది. ఇక్కడ రావాల్సింది డిపార్ట్ టైం వచ్చి 11:20, 1/2 hour డిలే. ఎప్పుడు ఇంతే. సో ట్రైన్ గురించి చెప్పినట్లయితే డైలీ మార్నింగ్ 8:25కి KSR బెంగళూరు సిటీ ఉంది కదా, అక్కడ నుండి బయలుదేరుతుంది. సో 12:45కి ధర్మవరం పోతుంది. సో టోటల్ 201 kilometer డిస్టెన్స్ కవర్ చేస్తుంది విత్ యావరేజ్ స్పీడ్ ఆఫ్ 45 km. సో కేవలం 4 hours 20 minutesలోనే మీరు బెంగళూరు నుండి ధర్మవరం రావచ్చు ఫ్రెండ్స్, కేవలం 45 rupeesలోనే. సో ఎంత చీప్ కదా. ఇంకా పెనుకొండ గురించి చెప్పినట్టయితే 35 rupeesలో బెంగళూరు నుండి పెనుకొండ రావచ్చు. సో అదే బస్లో వస్తే కితా ఫర్ బస్ మే సో దాదాపు ఒక 150 ఉంది టికెట్. సో 150-200 అట్లా. సో దీంట్లో అయితే 35 సేమ్ జర్నీ టైం మాత్రం సేమ్. సో చూడొచ్చు పెనుకొండకి 3 hours వస్తుంది. 8:20కి బయలుదేరుతుంది, 11:20, 11:30కి అట్లా వచ్చేస్తుంది. ఇంకా బస్లో కూడా సేమ్, ఇంకా సేమ్. సో చాలా చీప్లో రావచ్చు ఫ్రెండ్స్. మార్నింగ్ ఇంకోటి ఉంది 7 o'clockకి పుట్టపర్తి ట్రైన్ ఉంది ఒకటి. అది 7కి బయలుదేరి 10:30కి పెనుకొండకి వస్తుంది. అది పుట్టపర్తికి 11కి ఇట్లా పోతుంది. పుట్టపర్తి ట్రైన్ వచ్చి సాయంత్రం బయలుదేరుతుంది 3:40కి. సో మళ్ళీ బెంగళూరుకి 7కి పోతుంది. కానీ ఈ టైం మాత్రం ధర్మవరం ట్రైన్ ఉంది కదా,
ఇది 12:45 ధర్మారం పోతానే ఒక హాఫ్ అన్ అవర్ మాత్రమే ఉంటుంది. మళ్ళీ 1:15కి రిటర్న్ బయలుదేరుతుంది అనమాట ధర్మారం నుండి. అదిగిన ఒక 1 అవర్ 2 అవర్స్ అట్లా డిలేతో బయలుదేరింటే చాలా బాగుండేది. ఎందుకంటే తిరుపతి నుండి ఒక ప్యాసింజర్ వస్తుంది కదా, చాలామంది మీరు వచ్చింటారు అనంతపూర్ డిస్ట్రిక్ట్లో. సో తిరుపతి గుంతకల్ ప్యాసింజరు మధ్యాహ్నం వస్తుంది 2-2:30కి అట్లా. అప్పుడు ఈ ట్రైన్ క్యాచ్ చేసేకి బాగుంటుంది ఫ్రెండ్స్. అదే టైమింగ్ మారేస్తే బాగుంటుంది రైల్వే వాళ్ళు. సో ఇప్పుడు పోయిన ట్రైను ఒక సాయంత్రం వరకు అక్కడే ఉండి 2:30కి 3కి బయలుదేరాలి. మార్నింగ్ పోతుంది కదా పుట్టబర్తి ట్రైను, అది మాత్రము పోయి అప్పుడే బయలుదేరినా కూడా ఏం పర్లేదు. కానీ ధర్మారం ట్రైన్ మాత్రం మెయిన్. సో ధర్మారంలో ఆ ట్రైన్ ఇప్పుడు 2 గంటల వస్తుంది, గుంతకల్ తిరుపతి ప్యాసింజరు, తిరుపతి గుంతకల్. సో ఆ ట్రైన్ నేను చాలాసార్లు మిస్ అయినాను. సో ఎందుకంటే ధర్మారం నుండి ఇది 1:15కి బయలుదేరుతుంది. ఒక హాఫ్ అన్ అవర్ డిఫరెన్స్లో ట్రైన్ వెళ్ళిపోతుంది అన్నమాట ఫ్రెండ్స్. దసరా ఫ్రెండ్స్ ఇంతే ఈ ట్రైన్ గురించి. సో 45 రూపీస్లో బెంగళూరు నుండి ధర్మారము. సో దసరా ఫ్రెండ్స్ ఈ ట్రైన్ స్పాట్ వీడియో అయితే. సో ఇప్పటి నుండి ఈ ఛానల్లో అంటే పెనుకొండ బ్లాగర్ ఛానల్ ఉంది కదా, దీంట్లో ఓన్లీ పెనుకొండ రిలేటెడ్ వస్తాయి వీడియోస్. సో రైల్ ఇన్ఫర్మేటివ్ వీడియోస్ ఇలాంటివి వస్తాయి. సో ఇది సెకండ్ ట్రైన్ స్పాట్. పెనుకొండలో మొత్తం 22 ట్రైన్స్ ఏమో ఉంటాయి, అన్నీ చూస్తాను కవర్ చేసేకి. సో చూడొచ్చు ఇక్కడ ఇన్స్పెక్షన్ కారు. సార్ ఫ్రెండ్స్ మీకు వీడియో నచ్చినట్లయితే వీడియో లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఇలాగే ప్రతి ఒక్క ట్రైన్ గురించి డీటెయిల్గా కవర్ చేస్తాను. గుడ్ బై, టేక్ కేర్. నెక్స్ట్ వీడియోలో కలుద్దాం.